มีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจาก ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเนาะ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเนาะ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุ ติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย พรหมา จะ โลกาธิปติ สหัมปติ กัณฑัสสะลิง อันทิวะรัง อัญญา จะ ทา สันติ ทา สัตตปะราชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุ จังโกปิ อะจุตตะปะสิทธะกะทิตะมังเกนะ กันตวายาวะ จตุรัสสะ บุคคลานิ ติรัง ปัตวา จินเตสิ สัททะโว ฟังละโสตุจะนะ สัปปุริสะตังหลาย อันสัมโม อันว่าอาสาลมบทแห่งพญา เวสสันตรา อันไกลมาตราเต้าได้ จุจักกะพราหมณ์มันก็เตียวไปโดยหนตางอันไกล อันเจ้าอาจุตตะฤๅษี อันใจ๋อยากบอกกะเสียงถูกสลอกหนตางเต้านั้นแล้ว มันก็ไปเถิงฝั่งแก้วโบกขรณี อันมีสีแจ้งจันตุรัสเสมอกั๋น มันก็รำเปิงในใจ๋ว่า อัจจะในวันนี้ก็หากมาเป๋น กาละวันอันค่ำ ตะวันตกต่ำลับดอยไปแล้ว อันว่านางแก้วราชมาที อันเป๋นแม่สองสาลี ปี้น้องจักมาสู่ห้องศาลาจะแล มาตุกะโมนามะ จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ย่อมมีกำตระหนี่ บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อหายจากลาภแห่งยาจก วันนี้ปกตังหลายดันเสวา ในวันผูกเจ้านางหนุ่มเนาราชมาที อันเป๋นแม่สองสาลี เข้ากว่าในดาวป่าดงไพร กูเยียะไปเข้าสู่ในตี้อยู่ ท้าวเวสสันดรจะวิงวอนขอเอาลูกแก้ว กันได้แล้ว ก็จักรีบดานี้ แต่อันนางมาที บ่มารอดนางนา นำเจ้ายอดนิปันจะแล อาทัสสะวิทุลาโต เมื่อนั้นความจริงขึ้นสู่เงื้อมดอย ก้อยอยู่พราหมณ์เฒ่าปู่ดานอน และหินผาป้อนมามูล เป๋นตี้สนุกอุ่นก๋างคืนแลนา ตังปันนาราติง ในก๋างคืนนั้นมารอดนางแก้วยอดกัญญานอนในศาลากับลูกน้อย เมื่อยามเดิกขาคอยก๋างคืน นางมาทีฝึกฝันหลากนิมิตหากปูนนากู โกปุริโส นางฝันว่า ยังมีจายผู้นึ่งดำมาดำ เนื้อมันก่ำเหมือนมีเข้ามาสู่กุฏิกังกาด นุ่งผ้าย้อมฝาสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งสะใบไปนอก ทัดดอกไม้แดงสองหู ผ่อเล็งดูหยาบมือถือดาบเดื่อมแก่นนาตา เข้ามาสู่ศาลา นางแล้วก็มากำราบนางแก้วมาที ยับเอาเกสีหมวดเกล้า จักเอาเจ้าเต้านอนหงาย ควักเอาต๋าแม่นาง ตังกู้แล้วตัดเอาสองแขนนางแก้วหนีกว่า ยกขวัญผ่าหัวอก มันก็มาจุกเอาหัวใจ๋ นางประเสริฐนางร้องไห้เกิดติงต๋าย กันบันถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วพงไหลตก มันก็มายกเอา ยังยกเอาสองแขนนางงามติ้วกว่าเข้าป่าไม้ไปปันแลนา สาปัมโพจิตวานางมาทียังหลับบ่ตันจื้น นางแก้วตื่นกระจ่างฝัน นางบ่เกยฝัน หลากนางตกใจ๋มากนักหนา นางพญาก็มาคะนิงใจ๋ว่า โอ้ยหนอ กำปันอันนี้เป๋นอันหยาบ เป๋นบาปร้ายนักหนา นางพญาก็มาคะนิงใจ๋ฮู้รอดเถิงเต้ายอดโพธาว่า กำปันอันนี้นา ใผป้อยจักมาเก้ หื้อฮู้เหียเต๊ แก่กูนา นี้จะปันดังกู จักฮู้รอด ใผบ่ฮู้เต้า เต้ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดร ว่าเวียงยามสงัดเตี้ยงกลางคืน นางก็ไปยืนตี้ต้อยก้อยตี้แป้นประตู๋ศาลา เปื้อสัญญาหื้อเต้าตื่น เปื้อใค่ฮู้แจ้งจื้อนา กำฝันนั้นแล มหาสัตโต อันว่าพระมหาสัตว์เจ้าอันยังอยู่เฝ้าภาวนา ได้ยินประตู๋ศาลา ดังกากูกากาก ยินเสียงหลากเตศน์นักหนา พระมหากษัตราต๋นยอดยิ่งเต้าจึงพิจารณาดู ว่าใผมาต่อยประตู๋กูนี้จะ ผี ว่าผีก่ำลังต่อยไปบน กันว่าคนก่ำลังต่อยต๋ามก๋าง จักว่าสัตว์ตริฉานก่ำลังว่าต่อยไปต๋ามเจ้า ก็พร่ำฮู้ว่าเสียงคนหนอ พระทศพลจึงถามว่า ใผมาต่อยประตู๋กู เต้าผิดเมื่อเข้าด่าน เมื่อนั้นนางมาทีขันตอบว่า ข้ามาที มาแลพระเหนือหัวเฮย เมื่อนั้นพระจอมเหง้าจึงเจียรจา จิ่มเจ้าเตวีว่า ภันเต ดูรา นางมาที แต่วันหัวตีตี้เฮามาบวชสร้างผนวดภาวนา กูยังหื้อกำกติกาทุกสิ่ง หื้อนางน้องมิ่งจ๋ำเอาบ่านี้ นางนงลาว ปอยมาสู่ตี้อยู่ห้องกูศาลา มีกาว่านางมั่งกำกติกาเสียแล้ว นางแก้วจึงมาแลนาง นางมาทีจึงไหว้พระบาทไท้ผัวต๋นว่า ข้าแด่พระทศพลเป๋นเจ้า ข้าน้อยเข้ามาสู่ศาลา บ่ใจ้ว่าข้าจักมาแฝงต๋นอยู่เอื้อมข้าง กับพระเจ้าเจ้าเผือกโต งามด้วยกิเลสกาม จ้องจักแต่ข้าฝันฮ้ายนักแก่ แต่ดีหลีข้ามาทีฝันหลาก นิมิตหากปูนนากลัว จึงมาหา พระเหนือหัว หื้อกล่าวแก้ หื้อฮู้ตี้แต๊ ส่วนสะดีข้ามาตี้มาผิดเมื่อ เปื้อว่าข้าฝันร้ายเมื่อกลางคืนนี้แลนา เตนะหิ เมื่อนั้นพระมหาสัตว์เจ้าจึงถามว่านางหน่อเนา แม่เจ้าฝันสันใด จุ่งแก้ไขแต่ไปนอกตี้ข้างขอกศาลาปุ้นเต๊อะ นางมัททีจึงเล่านิมิตเก่าอันตนฝัน แก่พระนางธรรมนางกล่าวหื้อพระบาทเจ้าฟังดูนั้นแล เมื่อนั้นพระมหาสัตว์เจ้าจึงถือเอานิมิตเล่ากำฝันเจ้าก็หากไปตัน ฮู้รอดโดยพญายอดเมธีอันว่าตานปารมี จักบัวระมวลแก่กูหัวตา ในดันดาวหิมมาปานี้แล วันพูกเจ้ารอยว่ายาจุกจักเข้ามาสู่ขอเอาลูกแก้วกูตังสองเปิงนี้จะแล กันเต๊าแขวกฎหมายฮู้แล้ว ตนแก้วจึงคะนิงดูว่ากูจักลมเล้ายังนางหนุ่มเนาราชมาตี หื้อคืนตี้เมื่อก่อนแล้วสู่ลูกแก้วกูตังสองแห่งนางเตอ พระมหาสัตว์เจ้าล้ำเปิงดังนี้แล้วตนแก้ว จึงเล่าลมนางว่าดูลาเมื่อก่อนนางเกยนอนบนตี้นอนอันนาสะอาดดูสีวิลาสเรื่องไร เจือไปโดยสัตว์อ่อนกับตังผ้าผ่อนโกเจ้าสลีนองอาลา นาดน้องตะรงเครื่องยองย่อมเจียงคาง เกยกิ๋นอาหารนาลายหลากกิ๋นป่ามากนำมาใส่ภาชนะคำแดงแป๋งก้า บัดนี้นาง มาอยู่ในป่าดง แม่ก็มาตะลงหนังเสือลายสนธินอนเหนือตี้ดินได้ตุ๊กเหลือหลาย เดือดไม้กิ๋นลูกไม้ใส่เนื้อตอง นอนเหนือดินได้ บ่มีสัตว์ บ่ไม้ละรอ นอนมือ ต่างหมอนสอดเล่า เป๋นตุ๊กข์จิ่มเจ้าจอมพัง ร้อยว่านางความเคือกอารมณ์เยือกปุ่นกลัว แม่อย่ามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าสองลาเตอ พระมหาสัตว์เจ้า เล่าล้มนางดังนี้แล้วก็ส่งนางแก้วกลับศาลาดังเก่าหั้นแล สาวิปตา ในเมื่อกลางคืนนั้นแล รุ่งสายฟ้าปุ้งขึ้นมา นางพญาก็มากระตำวัตรปฏิบัติกวาดผิวอันสมาสาลา แล้วก็มาแต่งดา ยังน้ำกิ๋นน้ำใจ๊ ตังไม้สีฟันและน้ำส้วยหน้า หื้อพระมหาสัตว์เจ้า แล้วก็อุ้มเอาลูกแก้วฮักแล้วดังดวงต๋า จึงเจียรจากับลูกเต้ากระหม่อมเจ้าแม่ตังสอง ว่าสลีบัวตองลูกฮักแม่ คืนนี้แม่ฝันฮ้ายแต๊ดีหลี ส่องสลีลูกเต้า จุ่งอยู่กับพระบาทเจ้า อย่าใจ๋ไก๋ลูก ใส่ใจ๋อย่าได้ประมาท จุ่งเล่นอยู่ใก้พระบาทไท้สีเต๊อะ ว่าอั้นแล้วนางก็อุ้มเอาลูกแก้วแห่งต๋นไปฝากพระตาสาปนเจ้าอันนั่งอยู่เฝ้าภาวนา นางจึงเจียรจาซึ่งพระบาทว่า เจ้าอย่าได้ประมาทในลูกแห่งสองลา ก็นางพญาสั่งแล้วก็ถือเอายังเสียมกั๋นเหล้า ป้องจอดกะเจ้าสอดด้วยขันลี แล้วก็หนีไปหาลูกไม้ นางก็มาเยียะร้องไห้ ก็เยียะหนีไป น้ำต๋าก็มาไหลจากเบ้า ให้เข้าป่าหาดงไพร วันนั้นแล ตะตาจุจะโก ในกาละนั้นจุจักกะพราหมณ์ปู่เฒ่าตื่นลูกเจ้ากิ๋นง่าย มันก็สะปายถงข่มเต้า พราหมณ์เฒ่าค่อยลงมา หนีจากผาเงิมผา ปากถ้ำกิ๋นน้ำอิ่มเปียงใจ๋ กั๋นมันคะนิ่งน้อย ฮู้รอดว่านางเต้ายอดเตวีจักหนีไปสู่ป่าแล้ว ละลูกแก้วอยู่ศาลา มันก็เตียวไปด้วยมกาอันใหญ่ พราหมณ์เฒ่าก้อยไต่ไปต๋าม เข้าสู่อารามป่าไม้ ตี้พระเงาไทยอยู่กลาธรรม วันนั้นแล ตังสุตวา มหาสัตโต เมื่อนั้นมหาสัตว์เจ้าได้ยินปู่พราหมณ์เฒ่าอันเข้ามากล่าวขอทาน มีใจ๋จมบาน จมจื้นใจ๋ต้องตื่นยินดี เหมือนดังต้านเศรษฐี ผู้มีใจ๋ศรัทธาใจ๋ประดิษฐานตั้งไว้ยังคำปัน ในมือคนอันตุ๊กข์ไร้ กั๋นมันได้ลวดยินดี ยังว่ากะตะปะปะกิริ ยังปะปะกิริป่าไม้ จักหื้อไหวหวั่นสนั่นก้องไปมา ภิกขเว ดูราภิกขุตังหลาย ในเมื่อพญาเจ้าเวสสันตรราชเป๋นเจื้อจาติราชา มีศรัทธาหื้อแล้วจึงได้ หื้อลูกแก้วเป๋นตาน พระผู้บานโศกเศร้าก็มาร้องร่ำไห้เข้าสู่ศาลา ควรกะสดกรุณามากนัก พระมหาสัตว์เจ้าร้องร่ำไห้หน่อเลโลนว่า โอ โอ เอ็นดูสองกุมารเจ้าป้อกูหื้อแล้วก็ปารมีธรรม บัดนี้พราหมณ์ใจ๋ดำกำจัดต่อหน้า เป๋นดังข้าเก่าใจ๊เกิดก๋างเฮือนมัน บัดนี้ต๋าวันก็มาลงลำห้อยกล้ากล้าก้อยลงแลงส่องเปิงแป๋ง อยากเข้าใผเล่าป้อยจักมา ปันข้าวหื้อลูกเต้ากูกิ๋นนี้จ้า โอ้ยหนอ กาละปางนี้นา ก็มาเป๋นกาละวันอันค่ำ ต๋าวันตกดำลับดอยไปแล้ว สองลูกแก้วตังกู้จักร้องไห้เข้าสู่คนใด ว่าป้อแม่จอมใจ๋ออกเจ้า เผื่อข้าอยากเข้านาแก่แต๊ดีหลี วันนั้นปุคคละคนใดจักมีใจ๋ใฝ่เอ็นดูลูกเต้า จักมาปันข้าวใส่มือขวา จักมีใผตี้ไหนนา มาบิดป๋าใส่มือซ้าย จักมาเรียกลูกเอ๋ยอ้ายป้อว่ามา มาว่าอั้นจะหนอดูรา ปี้จารีปี้อ้าย บัดนี้เคราะห์ฮ้ายก็มาถูกต้องต๋นรา พระมารดาก็มายามค่ำ เกี่ยวค่ำป๊นเวลา แม่รอยคงไขว่หาได้ ยังลูกไม้หากลืมมา พราหมณ์ปาลาก็มาตี้ ไปอยู่ใจ๋ใจ๋ เข้าป่าไม้ดงนา แม่พญาบ่ฮู้ได้ เต้าคงไขว่หาลูกไม้ดังจุวัน ขอหื้อแม่มาตันยามค่ำ เกี่ยวค่ำโดยเวลานี้เต๊อะ ของอันใด อันแม่ได้คือว่าลูกไม้และหัวมัน มาปันพราหมณ์ปู่เฒ่า อันอยากเข้าเล้าลมใจ๋กั๋นว่ามัน ได้กิ๋นอิ่มแล้วบ่ลา จักมาบุบตี๋ลูกแก้วแม่ไปปันจะแลนา วันนี้ลาลูกก็มาหนีไก๋ต๋า บ่ตันสั่ง บัดนี้แม่ออกเจ้า นั่งหรือว่าจักนอน สองผู้ทอนก็มาไห้อ่อนแอ ไห้ฮักแม่ไปมา ร่ำไรหาจะใจ๋แก่ป่าไม้หิมพานต์ อิติ วุตตะปะกาเลนะ โดยประก๋านดังกล่าวมานี้แลนา กุมารบาลก็ ใหญ่กว้าง ปางเมื่อพระเจ้าจ๊าง ก็มายกยืนยอ ตัน แผ่นดินดานอันนา ก็ปอไหวหวั่นก้อง ฟ้าก็มาร่วนนาร้องสนั่นเนืองนั้น เวสสันตราตานนาตา ก็มาตอดพระเนตรเล็งหา สัพพัญญูตัญญาณอันเลิศแล้ว ก็มากำเอาแขนสองลูกแก้ว หยาดน้ำมาแล้วต่อเตตัน ส่วนว่าสองกุมารนาน้อย ก็มาสะอึกอืดอ่อนไห้ เพราะว่ากึ๊ดเติงหาแม่ออกไทย ตี้ยังอยู่ป่าไม้ไปตันมา เมื่อแม่จักไปป่าไม้ แม่ก็มาสั่งไว้ว่าอย่าได้ละสา อย่าได้ไกลกลาหนีไกลตาจากห้อง ขอหื้อสองพระปี้น้อง อยู่กับป้อพญาเน่อ ส่วนป้อก็มาฮับเอากำมาจากับแม่มาติลาว่า เออ ดังอี้ มาบัดเดี๋ยวนี้ จะได้ว่าหื้อลูกแก้วแก่พระเจ้า ส่วนว่าพระปิดตาผันแผ้ว กันแม่มาทีมารอดนาแล้ว ขอหื้อพระป้อแก้วจุ่งก้อยบอกกำงาม แม่อย่ามีความโศกเศร้า ขอ แม่เจ้า อย่าได้มีความโศกเศร้า ขอแม่เป๋นเจ้าจุ่งก้อยอยู่ตี้ข้า ว่าก้อยอยู่ก่อนเต๊อะเน่อ ป่าไม้ด่านดงหนา ยายอย่าท้อย มีตังบุปผาใหญ่น้อย และหมู่มาลัย ว่าก้อยอยู่ก่อนเต๊อะเน่อ สะหลีสะเล้งอุ่นอ่อนหอมกล่าว สุรปียา ไขกรีอา ตังดอกใต้เหินหานนาฟ้า และขายอมบาน ดอกเป่าดอกแงะเกศเกล้าสันธาน ดอกรากีบานเบ่งซ้อย มีตังจุ่มปี๋จุ่มปากาบมาย้อย ก็มาหอมตั๋วในดง มีตังเอื้องจ๊างนาว และเอื้องคำกาโลง มีตังสามปอยดง และสามปอยบ้าน ตังเอื้องหางก้างฟ้ามา เอื้องตี๋นเต่าและหน่อต๋าควาย มีตังเอื้องตกโตหลาย มุ้ยหลวงมุ้ยน้อย มากปวงหลวงหลาย ตี้เป๋นดอกยังยา หย่อนห้อย มีสีแดงงามใหญ่น้อย ยามเมื่อฝนตกป่งใบเหี่ยว เรียกขวัญหมู่ต้นไม้ ยามเมื่อหล่นใบ สุยสอ ซอย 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 จุกกะลุยดอย ก็มาคล้องคอย ขอดคอง โอเถิดลำมาร้อง แจ้งข่อยลอยยังไพร จี่จอรำมาร้อง ปูนดีโศกต้องหมองใจ๋ เหลียวผ่อไปตางใด ก็หันแต่เหมยหมอกกุ้ม ผ่อไปหาตังพระราชวังขวางคุ้ม พระบรรณะหน่อสา ลา สุริยะแก้วก็มาลงไปแล้ว อาบาดแก้วแม่ก็มาอยู่ไก๋ต๋า ว่ากั๋นหาเหย กั๋นหามาเวย เวย เวย มาละปี้อยู่เพทาเจ้า ค่ำก็ค่ำมานี้แล้ว ควรจะดีงีบแลเด้หนอ นอน ฝูงหมู่ลิ้นก็บินแล่นมาต่อ ฝูงบุเหลือบยุงยอมก็บินล่ามาใก้ สุดแต่เหมยค้างอยู่ใบไม้ ก็ปลิวยวะยวาหาลงหาม มาเป๋นตุ๊กขังกับพระธรรมบ่ใจ้น้อย เหตุใดปัดพรากจากพระยอดซ้อยแม่มาดีลา สองพระปี้น้อง ก็มาเนตรนองน้ำต๋า ก็ยังใก้กล้า ติดต๋ามพร่ำปู่เฒ่า เอิ้นสั่งแล้ว ติดต๋ามปู่พร่ำไป วันนั้นแลนา กุมารปะปัง นิฏฐิตัง กิริยาอันกล่าวสังวรรณนา ยาจาห้องเหตุยังกุมารบัณฑ์ อันประดับประดาไปโดยคาถา ว่าได้ 101 พระคาถา นิฏฐิตาก็บังคมสมเร็จเสด็จ วันนี้บางเจ๊าถ้าบ่เหน็ดบ่เหนื่อยบ่ล้าก็มาปบมาปะกับต้านตังหลาย แต่บางเจ๊าใดถ้ามันหายไปก็ต้องขอสุมาอภัย วันนี้วันพระวันศีลเน่อ อี่ป้ออี่แม่ญาติโยมศรัทธาจะไปลืมเน่อ ไปวัดไปวาใส่บาตรญาติปก ทำบุญสุนตาน บ่ได้ไปก็ใจ๊ลูกใจ๊หลานไปทำบุญสุนตาน อันเป๋นกิจวัตรประจ๋ำวันของหมู่เฮาต้านตังหลาย หลายๆ ต้าน บางเตื้อฟังธรรมเพลินไป ลืม บ่ได้ไปวัดสักกำ บ่ได้ไปเมื่อเจ๊า ก็กิ๋นข้าวงาย ใจ๊ลูกใจ๊หลานไปส่งเข้าวัดเน่อ วันพระวันศีล บ่จ๋ำเป๋นต้องว่า เมื่อเจ๊ามันบ่ตันไปก็บ่เป๋นหยัง เมื่องายก็ใจ๊ลูกใจ๊หลานไปตันไปได้อยู่ เมืองเหนือเฮานี่ส่วนมากจะจ๋ำกัดเอาเฉพาะเมื่อเจ๊า มันบ่ตันเมื่อเจ๊าก็ไปเมื่องาย เพราะตุ๊เจ้าฉันสองมื้ออยู่ เจ๊าเพล บางเตื้อเมื่อเจ๊าอาหารมันนักไปลุมกั๋นเมื่อเจ๊า จะฉันเพลมาบ่มีแล้วก็มี ก็ไปเจ๊าพ่องเพลพ่องก็ได้ บ่จ๋ำกัดเวลา วันนี้ก็เจิญจวนญาติโยมศรัทธาเฮาเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมต้านสาธุชนตังหลาย และครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ขอทุกท่านมีความสุขกายสบายใจ๋ อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ